వెల్కమ్ టు నీమ్స్బోరో ఫ్యామిలీ అండి. నేను రమణారెడ్డి మార్కెటింగ్ డైరెక్టర్ మాట్లాడుతున్నాను అండి. ఇప్పుడు మనము నీమ్స్బోరో వారి నేచర్వుడ్లో ఉండండి. నేచర్వుడ్ నీమ్స్బోరో ఫార్మ్స్ నేచర్వుడ్ వెంచులు ఉన్నాము. ఇది మొత్తం 150 ఎకరాస్ గేటెడ్ కమిటీ ఫామ్ ల్యాండ్ అండి. ఇది 150 ఎకరాస్ గేటెడ్ కమిటీ లగ్జరీస్ ఫామ్ ల్యాండ్ వెంచమాట. దీంట్లో మనం వచ్చేసి నారాయణగిరికి ఎగ్జాక్ట్గా 10 to 15 కిలోమీటర్ డిస్టెన్స్లో ఉంటుందండి. మీకు జస్ట్ వాకబుల్ డిస్టెన్స్లో మెయిన్ రోడ్ నుంచి జస్ట్ వాకబుల్ డిస్టెన్స్. ఇది మెయిన్ రోడ్ అండి, 100 ఫీట్ రోడ్ అన్నమాట. 100 ఫీట్ రోడ్ ఉంది. అలాగే నిమ్స్ ప్రాజెక్ట్ నుంచి ఏదైతే నిమ్స్ నేషనల్ ఇన్వెస్ట్మెంట్ మ్యానుఫ్యాక్చరింగ్ జోను మోడీ గవర్నమెంట్ గారు మనకి ప్రతిష్టాత్మకంగా చేసిన నిమ్స్ జస్ట్ మన వెంచర్ నుంచి 12 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుందన్నమాట. దాంట్లో ఒక 400 యూఎస్ కంపెనీస్ వస్తున్నాయి. ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ కంపెనీస్, ఫుడ్ ప్రాసెసింగ్ కంపెనీస్, మిషనరీ మ్యానుఫ్యాక్చరింగ్, రైల్వే కోచ్, డిఫెన్స్, ఇలా డిఫరెంట్ సెక్టార్ డిఫరెంట్ వస్తాయి అన్నమాట. అప్రాక్సిమేట్లీ 5 lakh ఎంప్లాయ్మెంట్ మనకు నియరెస్ట్గా వస్తుంది. ఈ వెంచర్ నుంచి 12 కిలోమీటర్స్ డిస్టెన్స్లో అప్రాక్సిమేట్గా 5 lakh ఎంప్లాయ్మెంట్ రాబోతుందన్నమాట. సో అది ఈ ఏరియా యొక్క పొటెన్షియల్. అకార్డింగ్ టు మనం ఈ ఫామ్ ల్యాండ్ చూస్తే, ఫామ్ ల్యాండ్లో మనం ఇప్పుడు వచ్చేసి ఇది మొత్తం 150 ఎకరాస్ అండి. దీంట్లో మనం 605 స్క్వేర్ యార్డ్స్ ఇస్తున్నామంటే 5 గుంటలు ఇస్తున్నాము. 303 స్క్వేర్ యార్డ్స్ ఇస్తాం అంటే 2.5 గుంట ఇస్తామన్నమాట. 605 5 గుంట వచ్చి దీంట్లో 4.5 లక్షలు అండి. 303 స్క్వేర్ యార్డ్స్ అంటే 2.5 గుంట వచ్చి 2.5 లక్షలు ఉందన్నమాట. మీకు దీంట్లో 605 స్క్వేర్ యార్డ్స్లో మనం ఒక 30 శ్రీగంధం, 20 మలబారు, 20 మహాగని ఇస్తున్నాము. సో దీనివల్ల మీకు ప్లాంటేషన్ ఇంకా వస్తుంది. మీరు ల్యాండ్ ఎక్కడ కొన్నా కూడా ల్యాండ్ అప్రిషియేషన్ ఉంటుందన్నమాట. ల్యాండ్ అప్రిషియేషన్తో పాటుగా మీ ల్యాండ్ వేస్ట్ కాకుండా దాంట్లో మనం కమర్షియల్ ప్లాంట్స్ వేసి ఆ కమర్షియల్ ఇన్కమ్ మీకు ఇస్తున్నాం. ఫర్ ఎగ్జాంపుల్ మీరు మలబార్ అనుకోండి, మలబార్ మీకు 4th ఇంచ్ ఇన్కమ్ వస్తుంది. మీకు మహాగని అయితే 7th ఇంచ్ ఇన్కమ్ వస్తుందండి. మీకు శ్రీగంధం అయితే 10th ఇంచ్ ఇన్కమ్ వస్తుంది. అప్రాక్సిమేట్గా మీకు 1 crore ఇన్కమ్ దాకా ఒక 10 years కానీ ల్యాండ్ మీరు పర్చేజ్ చేసి వదిలేస్తే ఒక 1 crore ఇన్కమ్ వస్తుంది. సో 12 years కంపెనీ మెయింటెనెన్స్గా ఉంటుందండి. మాకు 12 years కంపెనీ మెయింటెనెన్స్ చేస్తాము, ఫ్రీగా మెయింటైన్ చేస్తాము. ఫుడ్ ప్లాంటేషన్ ఇవి కూడా చేస్తాం అన్నమాట. వచ్చిన ప్రాఫిట్లో 50-50 షేరింగ్, మీకు 50 షేరింగ్, ప్రాఫిట్ 50 షేరింగ్ ఉంటుంది. ఆ విధంగా ఉంటుంది. మన ఇక్కడ నుంచి బేదర్ ఎయిర్పోర్ట్ కూడా జస్ట్ 30 కిలోమీటర్ డిస్టెన్స్ ఉంటుంది. మన ఐఐటీకి అందరించి జస్ట్ మన మియాపూర్ మెయిన్ ఆఫీస్ మియాపూర్ అండి. మియాపూర్ నుంచి వెంచర్ దగ్గర 120 కిలోమీటర్స్ ఉంటుంది. మాకు నాందేడ్ హైవే అని కొత్తగా స్టార్ట్ చేస్తే NH 160 అంటారు. ఆ నాందేడ్ హైవే వస్తే ఐఐటీ కంది దగ్గర ఉంటుంది. అక్కడ వచ్చి స్టార్ట్ చేస్తే మనం ఈ వెంచర్లోకి 1.5 hourలో రావచ్చండి. జస్ట్ మియాపూర్ నుంచి ఇక్కడికి 1.5 hourలో మనం రీచ్ అయిపోవచ్చు. ఈ ప్లాంటేషన్ ఇన్కము ప్లస్ మనకు నిమ్స్ దగ్గరగా ఉంది కాబట్టి మీకు ల్యాండ్ అప్రిషియేషన్ ఉంటుంది. చాలా హ్యూజ్గా ఉంటుంది. నెక్స్ట్ 4-5 yearsలో మంచి అప్రిషియేషన్ వస్తుంది. అట్ ది సేమ్ టైం మీకు కమర్షియల్ ప్లాంటేషన్ కూడా వస్తుందన్నమాట. మేము స్పాట్ రిజిస్ట్రేషన్ చేస్తామండి ఫామ్ ల్యాండ్. మా నీమ్స్బోరో యొక్క ప్రత్యేకత ఏంటంటే కస్టమర్స్ ఎవరైనా పేమెంట్ చేసి ఏమంటే మేము స్పాట్ రిజిస్ట్రేషన్ చేసి ఇస్తున్నాము. ధరణిలో వస్తుంది, మీకు పట్టా పాస్బుక్ వస్తుంది, రైతు బంధు, రైతు బీమా, PM కిసాన్ వస్తాయి. ఏవైతే రైట్స్ బెనిఫిట్స్ అని మీకు అందేలా మేము చూస్తామండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వచ్చిన వీడియో.